హలో ఫ్రెండ్స్, లాస్ట్ టైం మనం ఆర్సీ ఫైటర్ జెట్ ని ప్రైస్ డ్రాప్ చేసి 899 కి ఆఫర్ లో పెట్టాము. ఆఫర్ పెట్టిన 2 to 3 days కి స్టాక్ అంతా కంప్లీట్ అయిపోయింది. అందుకే మళ్ళీ రీస్టాక్ అయితే తెప్పించేసా. ఒక్కసారి క్వాలిటీ చెక్ చేయండి. ఈసారి ప్యాకింగ్ కూడా చాలా బిగ్ సైజ్ లో వచ్చింది. మంచి క్వాలిటీ నంబర్ 1 A1 క్వాలిటీలో తెప్పించేసాము. సేమ్ క్వాలిటీ సేమ్ స్టెబిలైజేషన్. ఒక్కసారి ఫ్లై చేసి చూపిస్తా చూడండి. ప్రైస్ అయితే 10 to 15% ఇంక్రీజ్ అయిందండి. బట్ మనం మన ఫాలోవర్స్ కి ఇచ్చిన మాట ప్రకారం ఇదే ఫైటర్ జెట్ ని 899 కే ఇచ్చేస్తున్నాం. చాలా మంది మన స్టోర్ లొకేషన్ అయితే కన్ఫ్యూజ్ అవుతున్నారు. ఒక్కసారి ఇలాగరండి. ఇది మన ఇన్స్టాగ్రామ్ పేజ్ విత్ 68,000 ఫాలోవర్స్. ఇక్కడ గూగుల్ మ్యాప్ లొకేషన్ అయితే ఉంది. దీన్ని క్లిక్ చేసిన వెంటనే డైరెక్ట్ గా గూగుల్ మ్యాప్ లో మన స్టోర్ లొకేషన్ అయితే వస్తుంది. డైరెక్షన్స్ క్లిక్ చేసి డైరెక్ట్ గా మీరు స్టోర్ కి వచ్చేయచ్చు. చాలా మంది అయితే ఈ ఫైటర్ జెట్ ని బయింగ్ లింక్ కోసం అడుగుతున్నారు. మన ఇన్స్టా పేజ్ ని ఫాలో చేసుకుని కింద కమెంట్ సెక్షన్ లో ఫైటర్ జెట్ అని కమెంట్ చేయండి. నేను పర్సనల్ గా DM చేస్తాను.